আমরার নবীর আদর্শ ইলা আদর্শ, আমরার নবীর আদর্শ ইলা আদর্শ, যে আদর্শ দেখার বাদে কান্দা যে লইছে না, ইগু হতভাগা, ঠিক না বেঠিক? আর যে কান্দা লইলিছে, দুনিয়া কামিয়াব, আখেরাত কামিয়াব, দুনিয়া কামিয়াব, আখেরাত কামিয়াব। সুবহানাল্লাহ। ই নবীর আদর্শরে আঁকড়িয়া ধরছইন সাহাবায়ে কেরাম, আঁকড়িয়া ধরছইন তাবিঈন, তবে তাবিঈন, আঁকড়িয়া ধরছইন মুসলমান অকলে, আমরার আকাবির অকলে। সুবহানাল্লাহ, জুরে কও না সুবহানাল্লাহ। আর নায়, কত শ বছর পরে মুজাদ্দিদে আলফে সানি রহমতুল্লাহি তাআলা আলাইহি সম্রাট আকবরর বিরুদ্ধে যখন ফতোয়া দিলাইলা, বুলে তে না, আল্লাহর জাত ছাড়া মুসলমান কেউরর সামনে মাথা নত করতে পারে না। কারণ সম্রাট আকবরর রাজদরবারো হামাইবার সময় তো সিস্টেম ওলা করছিল নানি, মাথা উন্দা না করলে হামানি যায় না। হ্যাঁ, মুজাদ্দিদে আলফে সানি রহমতুল্লাহ আলাইহি কইন, জি না, মুসলমানে মাথা আল্লাহর জাত ছাড়া কেউরর সামনে নত করতে পারে না। ইটা আমরার নবীয়ে শিক্ষা দিয়া গেছইন। সুবহানাল্লাহ কও না। জেলো হারাই দিল নানি, জেলো হারাই দিল নানি, জেলো হারানির বাদে তাইন কইলা, বড় ভালা অইছে। এখন তো মনো করউক্কা আইজওয়ালা মুন্সিবাজার মাদ্রাসার ওয়াজো তো আপনাইন আইছইন, বুজুর্গানে দ্বীন অকল সময় সময় আইতরা, তাইন তাইন ওয়াজ নসিহত করবা, যেমনে খালি তুমার আধা রাইত আইবো, হকল তাড়াতাড়ি বাড়ি লইলিমু, অলা নানি কথা? খাইল্লা সময় ইনো করে পাওয়া যাইবো নি? মুজাদ্দিদে আলফে সানি কইন, বড় ভালা অইছে, ইনো জেলর ভিতরে যেইন তাইন আছইন, চাইর দেওয়ালর ভিতরে, এইন তাইন তো আর বিয়ালে কুনুখানো যাইতা পারতা নায়। সুবহানাল্লাহ কও না। এইন তাইন তো আর বিয়ালে কুনুবায় যাইতা পারতা নায়। তাইন তাইনও আছইন, আমিও আছি। তাইন তাইনও আছইন, মাতো না, তাইন তাইনও আছইন, আমিও আছি। তাইন তাইনও আছইন, আমিও আছি। অউ তো আরম্ভ করি দিলা নানি ওয়াজ, আরম্ভ করি দিলা নসিহত। করতে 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 পরিস্থিতি ওলা দাঁড়াইলো নানি। ই সময় জেলর ভিতরে যারা আছলা, সারা তান সুহবত ইয়াফতা অইয়া সারা শেষ রাইত তাহাজ্জুদ পড়নেওয়ালা বনি গেছে। শেষ রাইত কিতা পড়নেওয়ালা বনি গেছইন? এখন যে মানষে তাহাজ্জুদর নমাজ পড়ে, ই মানষে পাঁচ ওয়াক্তর নমাজ ছাড়বো নি? মাতো না, মাতো না। যে মানষে তাহাজ্জুদর নমাজ পড়ে, ই মানষে পাঁচ ওয়াক্তর নমাজ ছাড়বো নি? সুবহানাল্লাহ। আরক দিন দেখলো নানি সম্রাট আকবরে স্বপ্নে, বুলে তে, হে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সহ খুলাফায়ে রাশিদিন সেনাবাহিনীর পোশাক লইয়া তার সামনে। আর কইতরা আইয়া বুলে তে, এই মুহূর্তে মুজাদ্দিদে আলফে সানিরে মুক্তি দে, আর নায় তোর তখত উঠাইলিমু। সুবহানাল্লাহ কও না। আধা রাইতকুর বাদে শেষ রাইত, লগে লগে তুমার প্রধানমন্ত্রীরে কল করছে আর প্রধান বিচারপতিরে কল করি কয়, "জলদি জেলর ভিতরে হামাইতাম, গিয়া গেইট খুলাইয়া দেও।" এখন খালি গেইট খুলইন আর হামাইন, গেইট খুলইন আর হামাইন, যাইতে যাইতে গিয়া দেখে মুজাদ্দিদে আলফে সানি আগে ইমামতিত আর সারা জেলিয়াইন করে মুক্তাদি গিয়া উবাইত আছে। কয়, "সালাম ফিরাউক্কা, এর বাদে মাতিমু।" সালাম ফিরাইয়ার লগে কয়, "হজরত, আপনে মুক্তি। আপনে আর কুনু জেলো নায়, বারইয়া যাউক্কা গি।" কইন দে, "বেটা, কিতা অইছে? কিতা অইছে? তুইন মুক্তি দেরা কে?" বুলে তে, "ঘটনা ঘটি গেছে, আপনে জলদি বারউক্কা, আর নায় আমার উপায় নাই।" সুবহানাল্লাহ কও না। অউ মুজাদ্দিদে আলফে সানির সুহবতো পড়িয়া যুদি ইলা ঘটনা ঘটে, তে রহমতুল্লিল আলামিনর সুহবত যারা লইলিছে, এরার অবস্থা কিতা অইবো? সুবহানাল্লাহ কও না।